스카보로 페어죠. 그리고 철새는 날아가고 엘콘돌파사 스카보로 추억은 영국 미녀를 노래한 거고요. 엘콘돌파사는 아까 말씀드렸죠. 남미 페루의 미녀 잉카 문명의 슬픈 얘기가 담겨있는 그런 곡이었고 험한 세상의 다리가 되죠. 우리 저거 트러블드 워터 이 곡은 사마넷 가팡클이 정답이죠. 사마넷 가팡클 사마넷 가팡클의 마지막 앨범의 수록곡이 가장 큰 사랑을 받았던 것 같아요. 폴 사이먼 아트 가팡클 사마넷 가팡클이 정답이었습니다. 여러분의 정답 볼게요. 이성룡씨. 외국의 해바라기죠? 사마넷 가팡클. 맞아요. 해바라기하고 사마넷 가팡클은 이미지가 비슷합니다. 정답이었고요. 하늘 맑은 날님. 사마넷. 바른 alertThis 의 비 preparedness 상상점이수 오래 empowerment 사마넷. 왼쪽에서 항아 che간 아 대략 실력 ります 마지막 아멘 아멘 아멘